안녕하세요. 일러스트레이터 밀리입니다. 오늘은 슈가데코에서 발견한 재밌는 재료를 가지고 귀여운 쉐이커를 하나 만들어 보려고 하는데요. 그 재료는 이 젖소랑 양 미니어처예요. 너무 귀엽죠? 이 미니어처들을 가지고 호수가 있는 들판 같은 느낌으로 좀 특이하고 재밌고 귀여운 쉐이커를 만들어 보겠습니다. 그럼 만들기 시작할게요. 이대로 굳혔다가 다음 층을 채울게요. 이제 이 잔디 파우더를 레진에 섞어서 마저 몰드를 채워줄게요. 이대로 한 번 더 완전히 굳혀줄게요. 이제 타령해 볼게요. 젖소랑 양 미니어처들이 아주 잘 들어갔죠? 옆면을 이렇게 보면 진짜 잔디밭 위에 있는 것 같이 보여요. 그럼 뒷면 사포질 해줄게요. 그리고 앞뒷면을 막을 필름을 두 장 자를게요. 그리고 필름은 뒷면에 먼저 붙여줄게요. 그리고 이제 뒤집어서 이 안쪽을 레진으로 한번 채워줄 건데요. 예쁜 호수색으로 조색해서 안을 채워줄게요. 이대로 3시간 이상 완전히 경화시킬게요. 이제 앞면도 필름을 붙여서 막고 바디 오일을 안에 넣어서 더 맑은 호수 느낌의 워터 쉐이커로 만들어 보겠습니다. 이제 뒷면 먼저 도밍 할게요. 이대로 3시간 이상 완전히 경화시킬게요. 이제 앞면 꾸미고 도밍까지 할게요. 이대로 3시간 이상 완전히 경화시킬게요. 이제 키링 달고 마무리할게요. 이렇게 젖소와 양 미니어처들을 테두리 안에 넣어서 호수가 있는 들판 쉐이커를 완성했습니다. 이 쉐이커는 이렇게 앞면을 똑바로 보는 것보다 비스듬한 각도로 봤을 때 훨씬 예뻐요. 풀바디에 있는 젖소와 양들의 모습과 가운데 호수가 굉장히 평화로운 풍경을 작게 축소시켜 놓은 것처럼 보여서 마음이 평온해지는 매력이 있는 쉐이커입니다.
좀 더 깊이가 깊은 몰드로 만든다면 층을 하나 더 추가해서 구름을 넣고 하늘까지 표현해보는 것도 재밌겠어요. 저는 이런 분위기도 좋아해서 오늘 만든 쉐이커가 굉장히 마음에 드네요. 그럼 오늘 영상도 끝까지 봐주셔서 감사하고요. 저는 또 다음에 예쁜 작품 가지고 올게요. 그럼 다음 영상에서 만나요. 안녕!